두 번째 밥을 먹어볼까요? 막 자고 일어나서 꼴이 엉망입니다. 오늘 민고가 새벽 3시부터 계속 깨고 일어나고 깨고 일어나고 깨고 일어나고 깨고 자고를 반복해서 잠을 계속 쪽잠을 자가지고요. 그럴 때가 있는 거죠. 손톱이 또 어제 했는데 또 자란 거 같지? 이따 또 해줄게. 말이 왜 이렇게 많아졌어? 밥 먹는데. 90밖에 안 먹고 말이 이렇게 많아. 응? 중탕에서 또 먹을 거야. 기저귀 확인하고. 알았지? 또 왜 이러는 거지? 중탕 해왔는데도 90을 그래서 더 안 먹네. 왜 그러는 거야 또? 또 질렸어? 또 세보조 질렸어? 그런 날이 있는 거겠죠? 옷 갈아입자. 옷 갈아입고 세수하자. 오늘 매우 중요한 날입니다. 4개월 영유아 검진에 갑니다. 2차 영유아 검진. 이제 얼마나 컸는지 그리고 잘 성장하고 있는지 몸에 뭐 이상은 없는지 그런 걸 종합적으로 봐주는 그런 검진인데요. 무사히 갔다 옵시다. 일단은 점심 짝꿍이 끓여놓고 간 소고기 미역. 진짜 오랜만이에요. 안 잡니다. 자겠죠 뭐. 이러다 울면 가면 되고 그렇습니다. 손은 안 빨았으면 좋겠는데. 이렇게 손을 빠는 거야. 그냥 빨리 먹는 게 낫겠다. 작은 아씨들이 너무 재밌어서 너무 빨리 봐가지고 본방을 따라 잡아버려가지고요. 새로운 드라마를 찾다가 1,000원짜리 변호사로 갔습니다. 남궁민 배우가 또 작품을 잘 선택하기 때문에 믿고 보거든요. 웨이브에 마침 한글 자막이 생겼더라고요. 아주 좋아요. 근데 매번 앱을 켤 때마다 자막을 켜야 돼요. 왜 이렇게 만들어놨지? 자, 수학과 다녀오겠습니다. 깨워가지고 밥 먹이고 드림 시키고 출발합니다. 짜잔, 니삭스. 가자. 무슨 일 오셨을까요? 아, 그 영유아 검진이에요? 네네, 2시. 네, 어머니. 자, 이제 세탁소 갔다가 도서관 갔다가 집에 다시 가야지요. 어렵다. 그림이 잘 보이는 거. 되게 신기하다. 책 소독도 해주네. 그렇지? 응. 소독해서 가져가자. 응. 알았어. 잠깐만 기다려봐, 너도. 재우고 왔고요. 아, 달아. 책을 빌려왔는데요. 그냥 글이 조금 없는 걸 빌렸어요. 그때 너무 많아서 힘들더라고요. 이거는 설진님 일러스트 작가를 되게 좋아해가지고 이건 뭔가 간단해 보이길래 이거는 똥 얘기는 애기들이 좋아하니까 이게 되게 강렬해 보이더라고요. 요거 이렇게 5권이랑 읽을 수 있을지 모르겠지만 정세랑 작가님 책이 있길래 빌려왔습니다. 잘 자는군요. 영유아 검진을 유명한 병원에 가서 하라는 얘기를 들었었어요. 찾아보면은 되게 그 개월수에 맞는 상담도 해주고 되게 이것저것 자세히 봐준다라는 얘기를 들었는데 유명한 병원을 갈 필요가 있을까 해가지고 그냥 간단히 보자 하고 이 앞에 병원, 동네 병원에 갔어요. 뭐가 다르겠냐 싶어서. 근데 다르더라고. 잘하는 병원의 후기들이랑 오늘 가서 본 거는 조금 달랐어요. 좀 많이 바빠 보이셨고 처음 뵙는 의사 선생님이었는데 오늘 처음 오셨는지 제가 처음 뵀는지 모르겠지만 뭔가 되게 바쁘시더라고요. 계속 처음부터 끝까지. 진짜 딱딱 필요한 거, 뭐 심장 잡음이라든가 뭐 티 몸무게는 저희가 재고 입속이랑
귓속 보고 허벅지 주름 보고 보통 성장 발달 같은 거 보면 뒤집는지 뭐 이런 것도 다 봐야 되는 걸로 알고 있는데 그런 건 안 시키고 되게 간단히 보시길래 제가 물어볼 걸 생각이 나니까 물어봤어요. 변 상태라든가 막 이런 것도 보여드리고 여쭤봤는데 계속 정상이라고 대답을 해주시면서 결론을 내려고 하시더라고요. 빨리 끝내라 라는 식의, 제가 그렇게 느꼈는지 모르겠지만 어쨌든 결론은 정상입니다. 결론은 정상이에요. 계속 그러시는 거 보면 질문을 그만해라 라는 뜻이 아니었을까. 그래서 사실은 준비해갔던 질문이 진짜 많았는데 다 하진 못했어요. 손이라든가 발, 뭐 습진도 조금 생긴 것 같고 여기에 뭐가 좀 났거든요. 쫌쫌다리. 그래서 그것도 뭔지 좀 여쭤보고 싶었는데 빨리 끝내야 된다는 그게 막 와닿아가지고 그냥 급하게 나온 것 같아요. 물론 뭐 열이 나거나 처짐이 없으니까 큰일은 아니겠지만 그래도 조금 아쉬운 느낌? 그렇습니다. 영유아 검진은 유명한 곳에 가셔가지고 그 지역 맘카페에 보통 많이 언급이 되더라고요. 예약이 되게 힘드니까 예약하셔서 꼭 가세요. 저도 다음 영유아 검진은 좀 그런 쪽으로 예약을 해볼까 싶어요. 결과 통보서가 이렇게 있어요. 보면 키 양호, 몸무게 양호, 머리둘레 양호 해가지고 딱 중간중간 평균에 있네요. 몸무게는 완전 평균이고 키는 평균에서 살짝 위고 머리둘레도 평균에서 살짝 위고 진찰 소견이 문제는 하나도 없다. 그렇습니다. 당장에 수유량에 문제가 없기 때문에 이유식도 빨리 시작할 필요도 없다고 하고요. 그래서 저희는 아마 이유식을 6개월에 시작할 것 같아요. 그렇습니다. 이제 5시까지 재워야 되고요. 그 전까지 저는 또 편집을 하겠죠. 좀 반복되는 하루 같긴 하죠. 빵을 지금 굽고 있으니까 빵이랑 커피랑 먹으면서 컴퓨터로 할 수 있는 정리를 좀 해야 될 것 같습니다. 비파티쉐리 이게 뭐더라? 초코 맛이었던 것 같은데 냉동실에 보관해놨다가 드디어 먹습니다. 이번 외출이긴 하지만 라임이가 지금 비가 와가지고 이틀이나 산책을 못했기 때문에 나왔습니다. 기다려, 같이 가. 공기가 진짜 차가워졌어요. 비가 한바탕 오더니 갑자기 확 추워졌어. 이젠 좀 얇은 담요라도 덮고 나와야겠다. 춥겠다, 저녁에는. 얼른 가서 따뜻하게 목욕합시다. 목욕합니다. 짜자자자자자자잔! 짠! 어머! 따뜻해요? 어이구, 일어나면 안 돼요. 일어나면 엄마가 편집이 힘들어져. 아! 우후! 우후! 오이쿠! 아이쿠! 목! 아니. 바구니, 너너너. 자. 어머, 먹는 게 아닙니다. 끝. 이러려고 산 건 아니지만요. 하도 손을 빨아가지고 왼손에 끼면 오른손을 빨고 오른손에 끼면 왼손을 빨고 양손에 한번 끼워봤습니다. 원래 이러면 안 돼요. 소근육 발달에 방해가 됩니다. 그냥 잠깐 끼워봤어요. 어휴. 이것도 손목이 너무 얇아서 그런가 그냥 탈출해버려요. 그냥 짜매는 그 메디토이가 제일 지금은 괜찮은 것 같고 좀 더 두꺼워지고 써야 되나? 치발기 계속 실패하네. 이것도 잘 빨긴 해요. 다 잘 빠는데 그냥 자꾸 탈출하는 게 문제인 거죠. 아, 손으로 집으시겠어요? 엄마 밥 먼저 먹을게. 뽀송뽀송이. 응? 7시 반에 먹어 너는. 알았지? 초간단 물만두. 와, 진짜 격하게 논다. 아주 혼자 잘 놀아줘서 너무 좋구만. 밥 먹고 오니까 다 떨어져 있고 이거를 이렇게 입에 올리고 씹고 있었어요. 손대지도 않고. 엄청난데? 응? 아주 효율 끝판왕인데? 응? 냥냥 펀치. 오늘 마지막 졸리점프 한번 타볼까? 배고파지라고? 넹. 가보자고. 오늘 마지막 졸리점프 운행 시간입니다, 고객님. 10분만 타고 맛있게 먹고 잡시다. 어이쿠. 어이구. 침을 이렇게
오! 오! 점프! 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 하죠! 하신다! 점프! 점프! 오! 아, 엄마 좀만 누워있을게. 오늘 영업 여기까지 하겠습니다, 고객님. 오늘도 졸리점퍼를 이용해주셔서 감사합니다. 내일 아침에 또 개장하겠습니다. 그때 찾아와 주시면 감사하겠습니다. 아이고, 침 범벅이네 아주. 자, 오늘도 밥 먹고 재우겠습니다. 잘 자라고 인사. 안녕, 인사. 안녕. 유산균. 요즘 아침에 속이 안 좋고 추워가지고 리브스티 마시기 시작했어. 면역력이 낮아져서 또 내성 손톱이 생겨서 또 시술 받고 왔어요. 돈 아깝기도 하고 너무 아프기도 하고. 뭔가 구조가 바뀌었어요. 여기가 원래 분유존이었는데 저희 커피존으로 바꿨어요. 더 사용 많이 하는 곳을 좀 손이 많이 닿는 곳으로 바꿔야 될 것 같아가지고 이렇게 이동을 했고 여기에 이렇게 맘마존 설치를 했습니다. 좀 동선이 되게 편해진 것 같아요. 이걸 어제 협찬을 받았거든요. 원래 제가 사용하던 분유포트가 되게 국민템이라고 불리는 좀 기본템이었는데 신박한 제품을 주신다고 하셔가지고 이렇게 받아봤는데 어제 사용해보니까 되게 좋더라고요. 간단히 소개를 드리면 중탕이 가능한 분유포트입니다. 여기 분유포트 기능은 똑같고요. 베이비 워터로 해가지고 100도까지 5분 동안 끓였다가 원하는 온도로 낮춰줄 수 있는 거고 이게 좀 다른 게 여기에 중탕기가 있어요. 여기다 이렇게 넣은 다음에 제가 원하는 온도로 이렇게 누르면 43도로 유지가 돼가지고 여기서 이제 분유를 좀 더 데우고 싶다 아니면은 모유를 중탕하고 싶다 중탕을 하면 되고 이유식이나 스팀 소독 100도까지 해가지고 여기 치발기랑 이런 거 급한 거 소독할 수 있더라고요. 당장 지금 치발기가 소독이 필요하긴 하거든요. 어제 하루 사용했는데 조금 만족하고 사용하고 있어요. 소독스 단점이 있다고 하면은 이거 물은 기계 본체에서 아이 진짜 이거 물은 본체에서 따라 버려야 돼요. 그리고 조금 크기가 크다는 거 이게 2배다 보니까 자리를 좀 많이 차지한다는 거 그거 빼고는 아주 만족스럽습니다. 잘 사용하겠습니다. 아이고 잘 튄다. 아이고 잘 튄다. 자 이제 자러 가자. 오. 덩 치우다가 옷이 좀 젖어가지고 갈아입히고 재웁니다. 딸꾹질해. 나는 자자. 엄마도 같이 잘게. 저도 옆에서 잡니다. 뿌뿌. 잘 자시오. 밥 먹을까? 뽀뽀뽀 뽀뽀뽀뽀뽀뽀뽀 꼭. 와 갑자기 70을 먹어가지고 중탕에서 다시 왔어요. 크림 시키고 이 녀석이 머리를 긁어. 머리를 긁고 있어. 그러면 안 돼. 내가 웬만하면 너의 모든 수유량에 당황하지 않으려고 했지만 70은 아니야. 신생하잖아 그건. 170을 더 하는데 80이 남았네? 90 먹었네 90. 끝까지 먹는 걸로 아주 속을 썩이는구만. 드림을 합시다. 90도 먹은 거니까 드림을 합시다. 배를 탕탕탕. 거기 아무것도 없는데? 배를 탕탕탕. 엄마 배에서 난 소리야. 배를 탕탕탕 탕탕탕 탕탕탕. 아이마 왜 그래? 나와봐. 그래 앉아. 그렇게 하면 카메라에 안 보인단다. 아주 좋아해 아이미를.
라임이야. 이제 무서운 거 없어졌죠? 나가십시오. 이따가 엄마랑 놀게. 트림도 다 하신 것 같고 꽁꽁꽁 묶어놔야 돼요. 이거 어제 받은 맨투맨 세트인데 세일을 하길래 한번 편하게 샀습니다. 조금 얇은 맨투맨인데 집에서 입기는 괜찮은 것 같아요. 저거도 왠지 제 키에 딱 맞는 것 같고 이따 전신을 보여드릴게요. 진짜 홈웨어만 계속 사는 느낌이긴 한데 집에만 있으니까 홈웨어를 사긴 사야죠. 그쵸? 아 그쵸? 아 그쵸? 또 먼지가 이렇게 많아요. 또 먼지가 이렇게 많아요. 민고 재우고 점심밥 청국장 계란 후라이인가 스크램블인가 어딘가. 요즘 먹을 거 없으면 바담 양념 사가지고 그냥 막 썰어가지고 끓이는데 되게 좋은 것 같아요. 한 냄비 끓이면 한 3끼 먹는 것 같아서 그래도 저녁엔 딴 거 먹어야겠어요. 지겨워. 환승연애 하차했다가 다시 9화 탑승합니다. 다들 뒷부분 너무 재밌다 그래가지고 그러면 또 못 놓치지. 설거지하고 비오틴이랑 철분 꾸준히 먹고 있는데요. 뭐 머리는 빠지고 있습니다. 택배가 왔습니다. 레이첼 콕스 구두를 샀어요. 제가 까만 스타킹에 신을 만한 무난한 낮은 까만 구두가 없더라고요. 항상 뭔가 없죠. 많이 사는 것 같아도 항상 뭐가 없어요. 빨간 백스. 짜잔. 무난하죠, 디자인. 스트랩으로 이렇게 잡아주는데 스트랩도 고무줄이에요. 끼고 뺄 필요가 없어요. 오케이, 딱 맞아. 예쁘죠? 이 정도 높이고 검스에다가 이렇게 신어도 예쁠 것 같고 그냥 바지에다가 이렇게 신어도 예쁠 것 같고 아주 마음에 듭니다. 정 사이즈가 딱 맞네요. 짜잔. 포기를 모르는. 응? 자, 돼지끼. 응? 돼지끼 어떻게 한다고? 엄마가 알려줬어. 거울. 요렇게, 요렇게, 요렇게. 어? 요렇게, 요렇게. 힘들 때 요렇게, 요렇게. 오, 그렇게, 요렇게, 요렇게, 요렇게. 요렇게. 그렇지. 요렇게. 이렇게 해야지. 이렇게. 헉, 이렇게. 누웠습니다. 본인 얼굴 감상? 재밌어? 네 얼굴 구경하기. 냠냠냠냠냠냠냠냠냠냠냠냠. 거울도 있고 카메라도 있고. 민거 얼굴이 사방팔방. 어이? 요 가벼워요. 이제 몸이 가벼워. 반대편으로 돼지끼. 요렇게. 좋아하는 거 들어줄까? 소리? 왜 이 소리 좋아하는 거지 근데? You think I'm cute? Yes or no? Yes? You think I'm cute? Yes or no? Yes? 골라 다니는구만. 3시에 잡시다. 10분 남았습니다. 10분 동안 노십시오. 사투리 이게 못 맞으니까 이거 안 되는 말이죠. 진짜 안 썼어요. 진짜 티 안 나게. 밥은 먹었어요? 밥 먹었어요. 질문할게. 응. 민국 김에 산책 가자. 응? 고해 기사님한테 아주 버럭버럭. 책을 읽을까 했는데 편집을 먼저 하고 읽어야 될 것 같아요. 가을 니트들 너무 예쁜 게 많이 나오는 거예요.
근데 어차피 사도 못 입잖아. 민고를 이렇게 안으면 민고가 막 이렇게 비비기 때문에 한동안은 아기 때는 니트를 못 입거든요. 이런 맨투맨이나 면으로 된 것들만 입을 수 있는데 니트 쳐돌이는 옵니다. 좋니? 아빠 품? 좋은 거야 뭐야? 응? 아빠가 오니까 우리끼리 산책 나오고 좋다. 그쵸? 가자. 엄청 신나게 놀았고. 진짜 낙엽이 막 떨어지고 막 가을이다. 안 된다. 안 돼. 안 돼. 순살매콤 닭볶음탕 고른 거. 맛있게 드세요. 알겠습니다. 오랜만에 저녁을 같이 먹네. 아, 오늘 처음 게시한 옷을 맞출 수 없어. 전에 마파두부 먹고 고추기름 튀어서 옷 하나 버렸다. 맛있어? 맛있다. 맛있어? 잘 배웠어. 마파도 어머니 왔을 때? 이 집 맛집이네. 응? 다 맛있어? 조용히 해. 우거지 갈비탕 만들었던 거. 오, 매콤해. 맛있네. 다진 마늘 추가했는데. 맵네. 이거야. 민고야. 민고야. 민고, 민고, 민고. 오이? 아?